ไหว้สาในบารมีธรรม พระเถระครูบาอาจ๋ารย์ พระภิกษุสงฆ์สามเณรทุกต๋นทุกองค์ ขอสวัสดีปี้น้องต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ หลัง มช. เน่อ ปี้น้องต้านผู้ฟัง ก็เป๋นสถานีวิทยุของปี้น้องคนฟังกู้ต้านเป๋นเจ้าของ ตี้เฮาจะต้องจ้วยกั๋นทะนุบำรุง ปี้น้องต้านผู้ฟัง และก็ขอกราบขอบพระคุณแถมหลายสถานีตี้ได้นำเอาเสียงรายก๋านนี้เผยแผ่สู่ปี้น้องต้านผู้ฟังแถมตางนึ่ง ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเชียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ก็มาปบปะปี้น้องต้านผู้ฟังเป๋นประจ๋ำทุกวันอาทิตย์ วันอาทิตย์นี่มีสองรอบ รอบแรกบ่ายโมงเถิงบ่าย 3 รอบสอง 5 โมงเถิง 6 โมง เมื่อค่ำมืด วันเวลามันวุย ปี้น้องต้านผู้ฟัง แป๊บเดียวนะ ค่ำแจ้ง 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 กะเดี่ยวก็เสาร์ กะเดี่ยวก็อาทิตย์ กะเดี่ยวก็เสี้ยงเดือน ใก้ละ ปี้น้องต้านผู้ฟัง ใก้จะเสี้ยงปี๋ละ ยังแถมเดือนเดียว เดือนธันวาก็หมดปี๋ 2565 ปี๋ใหม่จะเข้ามาเยือนแถมละ อายุคนเฮาก็ผ่านไปแถมปี๋ ปี้น้องต้านผู้ฟัง มันรอตึงบ่ได้ เหมือนกับเข็มนาฬิกาเนี่ย หยุดก่อนรอก่อนตึงบ่ได้ มันบ่ใจ้เหมือนโทรศัพท์ สมัยละก่อน ปี้น้องต้านผู้ฟัง โทรศัพท์มันมาใหม่ โทรศัพท์ตั้งโต๊ะอยู่บ้านนี่เนาะ ลูกสาวเปิ้นเอาโทรศัพท์มาติดใหม่ ตั้งใหม่ แม่มันซักผ้าอยู่ตังลุ่ม มีเสียงโทรศัพท์โทรมาหา กำเดียวก็เน่อ แม่จะลุยผ้าก่อนนี่หรอ มันก็ดังอยู่หั้นน่ะ บ่ยั้ง โอ้ย กำเดียวก่อนนะ ดังอยู่หั้นติ๊กๆ กูตึงว่ากำเดียวก่อน กำเดียวก่อนเนาะ ในสมัยนั้น วันนี้ก็จะได้นำเอาสาระสัพพะร้อยอันปันเรื่องมาเล่าอู้สู่กั๋นฟังต๋ามเวลา 1 ชั่วโมง ปี้น้องต้านผู้ฟัง สิ่งไหนตี้สามารถนำประดับสติปัญญาเป๋นข้อคิดได้ก็ขอฝากไว้ สิ่งไหนตี้มันบ่มีสาระ ฟังแล้วมันบ่ได้ประโยชน์ ก็เอาละไว้ในวิทยุหั้น บ่ต้องออกไปใส่อกใส่ใจ๋ ก็เป๋นรายก๋านตี้นำเอาสาระสัพพะร้อยอันปันเรื่องจากประสบก๋ารณ์ จากก๋านตี้ได้เฮียนฮู้ ได้ยินได้ฟังครูบาอาจ๋ารย์เปิ้นอู้ เปิ้นสั่งเปิ้นสอน ก็เอามาเล่ามาอู้หื้อฟัง ปี้น้องต้านผู้ฟัง กำตี้คนเฮาบ่ต้องก๋าน มันตึงมีใผต้องก๋านสักคนอะ แม้แต่ตั๋วของป้อหลวงเอง ป้อหลวงก็ยังบ่ต้องก๋าน กำเนี่ย คือกำว่าเสีย กำว่าเสียเนี่ย ปี้น้องต้านผู้ฟัง บ่มีใผอยากได้ และก็บ่มีใผชอบ เสียเงิน เสียทอง เสียเปรียบ เสียเหลี่ยม เสียเจิง เสียเวลา เสียอำนาจวาสนา เสียเกียรติเนี่ย เสียของฮัก เสียคนฮัก เสียจีวิต เนี่ย เสียอะหยังหมู่เนี่ย ใผตึงบ่ชอบ ใผตึงบ่ต้องก๋าน คุณสมบัติของจีวิตคนเฮาเนี่ย ปี้น้องต้านผู้ฟัง สิ่งตี้ทุกจีวิตจะต้องมีความเสมอภาคนะ เหมือนกั๋นทุกคน สิ่งตี้ธรรมชาติเปิ้นหื้อมาก็คือเวลากับความต๋าย อันเนี้ยทุกคนจะต้องปะ มันบ่ใจ้กำตี้ว่ามันเป๋นมงคลนะ ปี้น้องต้านผู้ฟัง มันเป๋นความจริง ความจริงเนี่ยเป๋นสิ่งตี้บ่ต๋าย ความจริงจะต้องอยู่คู่กับโลก คนผู้ใดตี้บ่ชอบความจริงนะ บ่ยึดถือความจริง ชอบพูดปดตอแหลนะ มีอุปนิสัยตี้หลีกเลี่ยง เพื่อประโยชน์ของตั๋วเก่า อู้หยังก็บ่อู้ความจริง ว่าไปเลย ถือว่ามันบ่ใจ้คนละ คนคนนั้นทำตนเองเป๋นคนตี้บ่มีประโยชน์ ทั้งๆ ตี้เปิ้นยกหื้อคนมนุษย์เฮานั้นเป๋นสัตว์ตี้ประเสริฐ มีความประเสริฐอยู่ในตั๋ว แต่กลับปฏิบัติตนเป๋นผู้ตี้มีความเหลวไหล ปฏิบัติตนบ่เหมาะสมกับความเป๋นคน อันเนี้ยก็นำมาฝากมาอู้หื้อฟัง ว่าก๋านตี้เฮาเป๋นคนนั้น มันบ่ใจ้เกิดมาได้ง่ายๆ ปี้น้องต้านผู้ฟัง ต๋ายไปแล้วจะได้มาเกิดเป๋นคนแถมก่อก็ยังบ่ฮู้ เพราะในช่วงตี้เฮาเกิดมาเป๋นคนเนี่ย ปี้น้องต้านผู้ฟัง เฮาก็ต้องตระหนักกึ๊ด สั่งสมแต่ความดีงาม สร้างบุญกุศลไปต๋ามฐานะของตั๋วเองนะ บ่เบียดเบียนคนนั้น บ่เบียดเบียนคนนี้ บ่ทำหื้อคนนั้นเดือดร้อน บ่ทำหื้อตนเองเดือดร้อนนะ อยู่ไปต๋ามหน้าตี้ของตน ตนมีหน้าตี้เป๋นป้อบ้านก็ทำหน้าตี้เป๋นป้อบ้าน เป๋นแม่บ้านก็ทำหน้าตี้ของแม่บ้านไป เป๋นป้อเป๋นแม่ก็หื้อเป๋นป้อแม่ตี้ดีของลูก เป๋นปู่เป๋นย่าก็หื้อเป๋นปู่ตี้ดี เป๋นย่าตี้ดีของลูกของหลาน ป้อแม่นั้นจัดว่าเป๋นเตวดาองค์แรกของลูก ป้อแม่เป๋นครูคนแรกของลูก ป้อแม่เป๋นพระพรหมของลูก ป้อกับแม่จะคอยห้ามปรามลูกบ่หื้อกระทำความบ่ดี ป้อแม่จะคอยอบรมสั่งสอนหื้อลูกเป๋นคนดี ส่งเสริมหื้อก๋านศึกษาเล่าเรียนเป๋นธุระ เป๋นภาระ หื้อกับลูกๆ กู้อย่าง มอบทรัพย์มรดกต๋ามตี้มี หื้อกับลูก ลูกจัดว่าเป๋นหัวใจ๋ และก็เป๋นชีวิตของป้อของแม่ ลูกเป๋นสายเลือดของป้อของแม่ ป้อแม่บางรายเป๋นตุ๊กข์ ตี้บ่สามารถจะมีลูกได้ ปี้น้องต้านผู้ฟัง เป๋นตุ๊กข์ บ่สามารถตี้จะมีลูกได้ เป๋นหมันตึงกู้ เซาะหาลูกเปิ้นมาอุปการะ มาเป๋นลูกบุญธรรม พ่องก็ได้ดี พ่องก็ได้เพี้ย เรื่องเล่ามีผัวเมียหนุ่มสาวกู้นึ่ง เป๋นหมันตึงกู้ ฝ่ายผัวทำงานเป๋นหัวหน้างานบุคคลบริษัทแห่งนึ่ง ฝ่ายผู้เป๋นเมียก็เป๋นหัวหน้างานเหมือนกั๋น อยู่ฝ่ายขาย คนตึงกู้นี่มีความขยันหมั่นเพียร จากมือ 10 นิ้วมาอยู่ตวยกั๋น บางคน แต่ละคนต่างคนก็ขยันขันแข็งทำมาหากิ๋น จ๋นมีเงินมีทอง มีบ้านมีจอง มีรถขับขี่คนละกั๋น แจ้งเจ๊ามาต่างคนต่างก็ไปเยียะก๋านทำงานต๋ามหน้าตี้ของใผของมัน ฝ่ายสตางค์เนี่ย เมียก็บ่เกยละความรับผิดชอบนะ บ่เกยละ ในบ้านในครัววันไหนว่าง ก็จะแวะตลาดหาซื้อเข้าของตี้สามีของตนเองชอบ มาใส่ตู้ไว้ ฝ่ายผู้เป๋นผัวหลังจากเลิกงานกลับเถิงบ้านก็จัดแจง หุงหาอาหาร ทำอยู่อย่างนี้เป๋นกิจวัตรประจ๋ำวัน เพราะว่ามีแฟนเป๋นหัวหน้าฝ่ายขาย มีหน้าตี้ต้องไปตึงวัน จ๋นเปื้อนข้างบ้านหันและก็เกิดความอินดู แรกๆ ก็จวนกั๋นมากิ๋นข้าวตี้บ้านตวยกั๋น เมินไปเมินไปก็เอาข้าวป๋าอาหารตี้เมียซื้อมาใส่ตู้เย็นไว้ ไปหื้อคนใจ๋ดีข้างบ้านทำเผื่อ เลิกงานมาก็ได้กิ๋น ว่าอั้นเต๊อะ เลิกงานมาก็ได้กิ๋นอะ เพราะว่ามีแม่ญิงตี้ข้างบ้านนั่นน่ะ แฟนของคนข้างบ้านน่ะ เยียะกิ๋นเผื่อหื้อตึงวันอะ พอเมียซื้ออะหยังมาใส่ตู้ไว้ ผู้เป๋นผัวก็ไปหื้อบ้านข้างหั้นน่ะทำอาหาร เลิกงานมาก็ได้กิ๋น เลิกงานมาได้กิ๋น เมินเข้า เมินเข้า ความใก้ชิด ปี้น้องต้านผู้ฟัง ความใก้ชิด ความสงสาร ก็เลยเกิดเป๋นความฮัก ความเห็นอกเห็นใจ๋ ต่อมาก็ได้เสียกั๋น แอบอยู่ตวยกั๋น ฝ่ายผู้เป๋นเมีย ว่ากล่าวตักเตื๋อนอย่างใดก็ตึงบ่ฟัง เอาละกำนี้ จ๋นในตี้สุดก็หนีไปอยู่ตวยกั๋น ปี้น้องต้านผู้ฟัง หนีไปอยู่ตวยกั๋น เพราะเมียเมาไปเยียะก๋านทำงานน่ะ เป๋นหัวหน้าฝ่ายขาย ต้องไปทำงาน บางทีก็ออกต่างจังหวัด บางทีก็ไปหั้นไปนี่ ละผัวอยู่บ้าน ผัวชอบหยังก็ซื้อไว้ในตู้ ฝ่ายแม่ญิงตี้ข้างบ้านสงสารเอ็นดู ฮับเยียะกิ๋นหื้อกิ๋น ก็เอา หนีไปอยู่ตวยกั๋น ป้อแม่บางรายก็เป๋นตุ๊กข์ เพราะว่าลูกเสียจีวิตจากไป ลูกใหญ่ขึ้นมา ใหญ่ขึ้นมา ซื้อรถเครื่องหื้อขับขี่ เอ้ย ขับไปขับมา เสาไฟฟ้าบ่ยอมหลีกทาง เสาไฟฟ้าบ่ยอมเว้น จ๋นเสาไฟฟ้าคอหักต๋าย พ่องขับขี่ไปตกเหว ตกดอย ตกหนอง ต๋าย พ่องก่ำลังฮ่ำเฮียน เฮียนเก่ง ใผๆ ก็อวดก็อ้าง เป๋นคนดีเจื้อฟังป้อแม่ครูบาอาจ๋ารย์ เป๋นผอมแห้งแรงน้อย เป๋นเปี้ย ต๋าย พ่องก่ำลังแตกหนุ่มแตกสาว ไปมีกิ๊ก กิ๊กหักอก ฆ่าตั๋วต๋าย อู้เถิงเรื่องต๋ายนั้นน่ะ มันง่าย ปี้น้องต้านผู้ฟัง ง่าย ง่าย อยู่บ่ได้ บ่ได้ ล่นก้มหัวโจนหัวแฮงๆ ต๋าย เนี่ย แต่ว่าต๋ายแล้วไปไหนอะ ต๋ายแล้วไปไหน จิตวิญญาณของเฮาอะ จะได้มาเกิดเป๋นคนแถมก่อ เนี่ย บ่มีใผตอบได้ และเป๋นสิ่งตี้ยากมาก ตี้ต๋ายแล้วจะได้มาเกิดเป๋นคนแถมเนี่ย จะไปเกิดตี้ไหน ป้อและแม่บางรายก็เป๋นตุ๊กข์ เพราะลูกเต้าของตนเองเป๋นคนเลว เป๋นคนเหลวไหล บ่อยู่ถ้อยฟังกำ ลูกบางราย ป้อแม่เลี้ยงส่งร่ำเรียนจบปริญญงปริญญา มีก๋านงานทำ มีครอบครัว ซ้ำมากั๋วเมีย กั๋วเมีย ป้อแม่บ่ได้เปิ้ง ข้อคิด ฝากเถิงละอ่อนลูกเต้าเหล่าหลาน ก๋านตี้จะเป๋นลูกตี้ดีของป้อของแม่ เป๋นลูกศิษย์ตี้ดีของครูบาอาจ๋ารย์ เป๋นคนดีของสังคม สิ่งตี้ควรนำปฏิบัติก็จะต้องมีความเคารพอ่อนน้อมถ่อมตน มีสัมมาคารวะต่อป้อแม่ครูบาอาจ๋ารย์ ต่อคนในสังคม มีละอ่อนคนนึ่งเป๋นขะโยม ปี้น้องต้านผู้ฟัง เวลาตุ๊ลุงจะไปเตสน์ตี้ไหนตี้ไหนก็ไปโตยตุ๊ลุง บ่ได้ขาด วันนั้นตุ๊ลุงได้เผลอฉันอาหารแสลง กิ๋นของแสลงเข้าไป ลมเตียวตดวันค่ำ พอจะขึ้นนั่งธรรมาสน์แสดงธรรม เผลอตดเสียงดังสนั่น เสียงดังสนั่นปันปื้น จาวบ้านปากั๋นเหลียวผ่อหน้ากั๋นเป๋นแถว ในจังหวะนั้น ขะโยมก็ลุกขึ้นยืนต่อหน้าตุ๊ลุง และหันหน้าไปตางป้อแม่ศรัทธาตายกตายิกา ยกมือขึ้นไหว้ สาธุ สาธุ ลูกได้เผลอตดออกไป ห้ามมันไว้บ่ได้ เพราะของอย่างเอี้ย มันบ่มีสายอ้อมสายดัง ตั๋วข้านี้กิ๋นของผิด ลมภายในกั้งแก๊น อี้หรอ พุทโธ ธัมโม สังโฆ เหตุเต๊อะ ปี้น้องต้านผู้ฟัง ทุกคนตี้อยู่ในสถานตี้แห่งนั้น ต่างก็มีปีติยินดีอภัยหื้อ สร้างความโล่งอกโล่งใจ๋หื้อกับตุ๊ลุง เตสน์ธรรมเสร็จ ปิ๊กเถิงวัด ยกกั๋นเตสน์หื้อขะโยมคนนั้นตึงหมดเลย ปี้น้องต้านผู้ฟัง ยกกั๋นเตสน์หื้อขะโยมตึงหมดอะ ขะโยมปฏิเสธ โอ้ ผมบ่ได้เตสน์เลย หลวงป้อตุ๊ลุงเป๋นคนเตสน์ หลวงป้อก็ต้องเอาก่ะ ต๋ามใจ๋จะหื้อผมเต๊อะ ตุ๊ลุงตึงบ่ยอมติ๊ก ก็เลยจ๋ำเป๋นต้องฮับ ข่าวอันเนี้ย ปี้น้องต้านผู้ฟัง ความลับบ่มีในโลก ทำหื้อขะโยมรุ่นเดียวกั๋นใค่ได้พ่อง มีอยู่วันนึ่งตุ๊ลุงฮับนิมนต์ไปเตสน์ ขะโยมคนนี้ก็อาสาหิ้วถุงย่าม และถือเอาธรรมตาลปัตร ตวยก้นตุ๊ลุงไป เข้าไปเถิงบริเวณงาน ส่งตุ๊ลุงไปจ๋นเถิงธรรมาสน์ ปอจะเถิงเวลาเตสน์ธรรมละ เวลาล่วงเลยมาเมินนักแก รออย่างใดตุ๊ลุงก็บ่ตดสักเตื้อ อดรอบ่ได้ก็ลุกขึ้นเขย่าแข้งตุ๊ลุง ตดแล้ว ตดแล้ว ตุ๊ลุงตดแล้ว ปิ๊กกลับมาเถิงวัด ตุ๊ลุงเอากระโถนน้ำหมากฟาดหัวมัน โดนกระโถนฟาดหัว โดนด่าแถมตวย สะหน้าสะต๋าง่าว อ่ะ ก็มาอู้ประเภทของเปื้อน กำว่าเปื้อนเนี่ย ปี้น้องต้านผู้ฟัง มีเถิงเก้าประก๋าน มีเปื้อนเถิงเก้าประก๋านด้วยกั๋น ประก๋านตี้นึ่ง เปื้อนดี ประก๋านตี้สอง เปื้อนเที่ยว ประก๋านตี้สาม เปื้อนเล่น ประก๋านตี้สี่ เปื้อนร่วมทุกข์ ประก๋านตี้ห้า เปื้อนร่วมงาน ประก๋านตี้หก เปื้อนร่วมเรียน ประก๋านตี้เจ็ด เปื้อนใจ๋ ประก๋านตี้แปด เปื้อนร่วมสถาบัน ประก๋านตี้เก้า เปื้อนร่วมเกิดแก่เจ็บต๋าย เปื้อนตี้ดี ควรปฏิบัติต่อเปื้อนดังนี้ เผื่อแผ่แบ่งปั๋น อู้จ๋ามีน้ำใจ๋ จ้วยเหลือเกื้อกูล ซึ่งกั๋นและกั๋นเสมอต้นป๋าย ร่วมสุขร่วมทุกข์ ท ถ้าใผทำอย่างเนี้ย เป๋นมิตรเป๋นเปื้อนกั๋นเต้าต๋าย ปี้น้องต้านผู้ฟังนะ เปื้อนตี้ดีแถมประก๋านนึ่ง เมื่อเปื้อนประมาทจ้วยเหลือป้องกั๋นในคราวตี้เปื้อนมีภัย ก็เป๋นตี้ปึ้งได้ บ่ละทิ้งเปื้อนในยามตกตุ๊กข์ได้ยาก หื้อก๋านอนุเคราะห์จ้วยเหลือซึ่งกั๋นและกั๋น ปี้น้องต้านผู้ฟัง ซึ่งกั๋นและกั๋น ทั้งนี้รวมไปเถิงวงศาคณาญาติของเปื้อนตวย มาว่ากั๋นเถิงจาวพุทธเฮา หน้าตี้ของพุทธบริษัทจาวพุทธของเฮาตังหลาย โดยหลักแล้วมีอยู่สี่ประก๋าน นึ่ง ศึกษาและทำความเข้าใจ๋ในพระพุทธศาสนา อันตี้สอง ปฏิบัติต๋ามกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้า อันตี้สาม จ้วยกั๋นเผยแผ่ทะนุบำรุงพระพุทธศาสนา อันตี้สี่ ฮักษาปกป้องบ่หื้อเกิดความเสื่อมเสีย และทำลายจาวพุทธตี้ดี ต้องมีศรัทธาและความเจื้ออย่างมีเหตุและผล มั่นคงในคุณแห่งพระรัตนตรัย ก็มีศีลอย่างน้อยห้าข้อแหละ ปี้น้องต้านผู้ฟัง จาวพุทธแต๊มุ่งแต่ความประหยัด จาวพุทธแต๊มุ่งขจัดตัดสงสาร จาวพุทธแต๊มุ่งแต่พระนิพพาน จาวพุทธแต๊มุ่งแต่งานในด้านฝ่ายดี นี่เป๋นจาวพุทธแต๊ แล้วก็จาวพุทธเทียม ชอบทำตั๋วนอกกำสอน ชอบอ้อนวอนไหว้ผี ชอบย่ำยีศีลธรรม ชอบประเพณีตี้สิ้นเปลืองนะ นี่คือพุทธเทียม พุทธแต๊ๆ เนี่ย ปี้น้องต้านผู้ฟัง เปิ้นหื้อยึดหลักความพอเพียงเนาะ มุ่งแต่ความประหยัดนะ มุ่งขจัดตัดสงสาร พุทธแต๊มุ่งแต่พระนิพพาน เปิ้นบ่หื้อยึดติดกับสิ่งอะหยังสักอย่าง เหมือนเฮาไปฟังธรรมในวัดอะ อย่างมีแม่อุ๊ยคนนึ่งไปนั่งฟังธรรมก๋างวิหาร เป๋นปกติ เวลาวันศีลวันพระเนี่ย เรื่องอะหยังอะหยังอะหยังนี่ตึงบ่ยอมฮับฮู้อะนะ ตึงบ่หื้อ บ่ฮับฮู้ บ่หื้อมากวนอกกวนใจ๋ นั่งฟังธรรมอยู่ก๋าง โอ้ พอดีวันศีลวันนั้นน่ะ ลูกสาวมายืนอยู่ตี๋นขั้นได ยื้อส่อง ยื้อส่อง ว่าแม่นั่งอยู่ตางใด นั่งอยู่ตางหน้าพระเจ้าปู้นเนาะ ตุ๊เจ้าเปิ้นก่ำลังบรรยายธรรม นั่งอยู่ก๋างวิหาร ปู่จ๋ารย์อดบ่ได้ไปจิ อีแม่ อีแม่ ลูกสาวมายืนอยู่หน้าตี๋นขั้นไดหั้นน่ะ ถ้ามีสักอย่าง ยื้อส่อง ยื้อส่องตั้งแต่เจ๊า ยังเยอะคอเอิ้นถาม มึงมาเยียะหยังอีน้อย ก็มีป้อก๊ามาถามซื้อหมูอีแม่น่ะ เขาจะซื้อตึงกู้นะ เออ วันนี้วันศีลวันธรรม เปิ้นบ่หื้อยึดติด ต๋ามใจ๋มึงเต๊อะ ลูกสาวได้ฟังอย่างอั้นก็ว้าย จะเดินทางปิ๊กละ จะไปบอกป้อก๊าว่าต๋ามใจ๋จะหื้อเปิ้นเต๊อะ ขนาดฟังธรรมอยู่แต๊ๆ นะ ยังเยอะ ยืดคอขึ้นมาเอิ้นว่ะ ก่ำลังฟังธรรมอยู่แต๊ๆ ก็บ่ได้กู้ 2,500 จะไปป่อยเน่อ อี้หรอ อันนี้ ต่อปู่ 2,500 ฟังธรรมอยู่แต๊ๆ เนี่ย ปี้น้องต้านผู้ฟัง มันเถิงมีกำอู้ของคนตังหลายตี้เปิ้นอู้ว่า มีคนคนนึ่งไปตกเบ็ดอยู่ก๋างต้งปู๊น สมัยก่อนนี่เวลาเปิ้นจะเตสน์ธรรมนี่น่ะ เปิ้นจะลั่นก๊องลั่นก๋องลง ตกตึงลง ตกตึงตก สงตี๋ก๋องปู๋จาโลด แสดงว่าธรรมจะขึ้นแล้ว อย่างบางวัดก็ตี๋ก๋องแก่นเดียว บางวัดก็ตี๋ก๊องใบเดียว บางวัดก็ตี๋ระฆังเนี่ย แต่สมัยก่อนแต๊ๆ เปิ้นจะตี๋ก๋องปู๋จา ก๋องปู๋จาตี้แก่นใหญ่ๆ น่ะ แล้วมีลูกนักๆ น่ะ บ่เกยตี๋ลกตึกตัก ลกตึกตัก คนตี้ไปตกเบ็ดก็ยกมือไหว้สาธุ ทั้งๆ ตี้มันตกเบ็ดจ่อมป๋าอยู่ก๋างต้ง ยกมือไหว้ แล้วเวลาธรรมจบก็อย่างเดียวกั๋น เปิ้นก็จะตี๋ก๊อง หรือว่าตี๋ระฆัง หรือว่าตี๋ก๋องปู๋เจ้ปู๋จานั่นน่ะ ตลกตกตัก ตลกตกตัก หรือว่ามง มง มง แสดงว่าธรรมจบละ หมอนั้นตกเบ็ดอยู่ก๋างต้งก็ยกมือขึ้นไหว้ สาธุ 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 แล้วปรากฏว่ามันได้บุญนักเหลือเปิ้นว่ะ ปี้น้องต้านผู้ฟัง เพราะว่าคนฟังตี้อยู่ก๋างวิหารนะ ใจ๋มีไหนบ่ฮู้ บางทีธรรมจบเมื่อใดยังบ่ฮู้ด้วยซ้ำ เพราะใจ๋ไปอยู่กับเนื้อกับตั๋ว ใจ๋มีบ้าน ไอ้คนตี้ตกเบ็ดอยู่ก๋างต้ง ใจ๋มันมีตี้ตุ๊เจ้ามันเตสน์ธรรมเนี่ย เนี่ยมันมีกำบ่าเก่าตี้ว่า ผ่อหนตางไปวัดปอหมอง ผ่อหนตางไปหนองปอเลี่ยม เพราะหยังไปหนองบ่ได้กิ๋นเนี่ย ไปวัดปอหมองนั่งภาวนาอย่างเดียวหรอ พุทโธ พุทโธ สัมมาอะระหัง สัมมาอะระหัง อี้เป๋นต้น เนี่ย ปี้น้องต้านผู้ฟัง อ่ะ มาว่าข่าว ข่าวก้อมจากคนฟัง กลอนกำจ๋าบ่ลาหลีกลี้ ส่งมาตี้นี่จากสี่ห้องหัวใจ๋ ฟากลมฟากฟ้า เมฆฟ้าลอยไป ไก๋เถิงบ้าน เจ้าเพราะว่ากึ๊ดเติงหา เถิงนายน้องหล้า ปี้หลงฮักเมาน้องแต๊ ฮักห้ามใจ๋เอาไว้บ่แป๊ กิ๋นจักแก้แลนายเหย เกินจักแก้แลนายเหย อู้จ๋าปากตั๊ก หื้อฮู้ใจ๋เขา บ่ใจ้มัวเมา หลงกำผู้อู้ ฮ้องจ๋าหวาน ใจ๋ในสวกสู้ จักครอบภายใน เป๋นมิตรเตียมใจ๋ อ๋อ จักคบคนใดหื้อกึ๊ดถี่แจ้ง อันนี้จักคบภายในเนี่ย เปิ้นเขียนมาผิด กำสอนผัวเมีย กันผัวเป๋นไฟ หื้อเมียจุ่งเป๋นน้ำ เนอตั๋วกู้ข้างเมียแป๋ง นะ กันเมียเดือดร้อนปากต้านจ๋าแข็ง ผัวจุ่งแสดงเป๋นมิตรม่วนอู้ อย่าผิดเถียงกั๋นบุบตี๋สวกสู้ ลูกจักเล็งดูผางฮ้าย หื้อผัวเป๋นแสง เมียแปงเป๋นด้าย เป๋นมิ่งแก้วเมียดี จักอยู่ตี้คะ เป๋นกู้สุขี จุ่งอย่ามีแตกฮ้างสวกก้า อันนี้กำสอนผัวเมีย ปุ้น ปี้น้องยองละปูนหมดเลยนะ เขียนส่งมาหื้อ หำกำนึ่ง อันนี้เปิ้นฮ้องว่าคนอวดฮู้ เฮียนบ่จบถอง ใค่ลองอวดฮู้ เขียนแต่งแต้มต๋ำรา กะคะ กะคะงะ บ่ฮู้แต่งมาอวด อู้คาถา บ่ฮู้จักไม้ยา แต่งมาฮักษาคนไข้ ไก่น้อยลู่ขัน ก้นหม้อลู่ไหม้ แต๋มบ่ได้ดังไฟเดือดลุก กิ่งก๊อบตะวา ออกหน่อเป๋นปุ๊ก อ๋อ กิ่งก๊อบตะวาออกหน่อเป๋นปุ๊ก ละอ่อนตะวาแต่งมาสอนอุ๊ยถือศีล บ่หันก้อนดิน หันมีก้าเหลือแก้ว กำคนเฒ่าละปูนเปิ้นเขียนมาหื้อเนาะ เขาเอามาอันเนี้ยใส่ในนี่ คนใต้ร่มฟ้าอย่าได้ถือต๋น ว่าจักเหมือนคนไปเหียจุผู้ หมู่มวลชนคนหลายลืมลูก ดีร้ายเล็งดูยากล้ำ ห้องก็ดูดีมีฐานะซ้ำ แต่นี่จอดจ้ำลุมหลา ห้องอย่างยาจกตุ๊กข์อนาถา ซ้ำมีปัญญาเป๋นปราชญ์ฮู้แจ้ง ได้ทำกำนึ่ง อันนี้เปิ้นว่า แมวเล่นอุ้มลี้ อึ่งอ่างขี้คร้าน ปกก้อนขี้ไถ จ๊างมาดักไซ ได้แผวจู้จี้ แมวไล่กิ๋นหมา มาหันเหียนี่ หนูสูบบุหรี่ขี้แปะ มดลิ้นตั้งจ๋ำ มดดำซ่อนแซะ ขี้คู้ มีเขาจักเข็บ แมงเวาปากั๋นลักเมาหิ่งห้อย หิ้นยุงกิ๋นเกือ จ๋นปอเหลือ จ๋นปอเป๋นด้อย จักกะเล่อปากั๋นดาปอยบวชพระ ปวกกั้นกะทิ เอาใส่ยาขาง อี่ฮวกเป๋นซาง อี่วอกเก้าผม ลิงลมตาแป้ง หอยเก็ดแดงแอ่นฟ้อน คางคกนั่งเหงา โศกเศร้าเดือดร้อน บ่มีกู้อ้อนนอนแยง กำเบ้อกำปุ้ง ปากั๋นกิ๋นบ่าแต๋ง แมงสาบแมงแกง ปากั๋นแป๋งก่องข้าว แมงเม่ากั๋วฝน แมงงนกิ๋นเหล้า จ๋นปอเมาฮากโต๊น อันนี้คนเฒ่าละปูนเปิ้นเขียนส่งมาหื้อเนาะ อันนี้ อันนี้ก็ อาก๋านใจ๊บุญ สร้างความสำเร็จในปัจจุบัน หมู่เฮาจาวพุทธแต่ละคนเนี่ยล้วนเป๋นนักศีลนักบุญ เหมือนกั๋นตึงหมด ปี้น้องต้านผู้ฟัง ในจาตินี้และในอดีตจาติปางก่อน ถ้าเปรียบก็คงจะใหญ่เต้าภูเขา หรือจะอู้เปรียบไปเหมือนกับหมู่เฮาแต่ละคนเนี่ย สร้างภูสร้างดอยคนละหลายๆ ม่อน กำว่าบุญนั้นอู้ต๋ามภาษาจาวบ้าน มันบ่ใจ้ว่าจะมีผลตอบมา ตวยมาเหมือนเฮาปลูกบ่าเต้าบ่าแต๋ง บางคนบางต้านก็มักจะบ่นว่า กูทำบุญมาจ๊าดนัก บ่หันได้หยังสักอย่าง เนี่ย เหมือนกับนายสารถีท่อเรือ ถูกพระฤๅษีจุว่า กั๋นใค่ได้บุญวันพูก เจ๊าหื้อเอาเรือข้ามฟาก ไปรอพระธุดงค์องค์นึ่ง จะมาบิณฑบาตตี้ฟากนี้ หื้อเจ้าฮับเขามา แล้วก็จอดเรือรอ เมื่อเขาบิณฑบาตเสร็จแล้ว ท่อเรือไปส่ง เมื่อเถิงฝั่งแล้ว เปิ้นจะเอาบุญหื้อ นายสารถีท่อเรือก็รอ ไปฮับมาแล้ว แล้วเอาไปส่ง รอว่าตุ๊เจ้าจะเอาบุญหื้อ พอตุ๊เจ้าลงเฮือก็บอก อายุ วัณโณ สุขัง พลัง อายุมั่นยืนยาว หิมาก้าขึ้น หื้อมีความเจริญ เจริญเน่อโยมเน่อ เนี่ย แล้วก็ว่า สุขี ทีฆายุโก อายุ วัณโณ สุขัง พลัง นายสารถีมันยอมอะ ไหนว่าจะเอาบุญหื้อลอ ลู่เอาบุญจากตุ๊เจ้า เต๊กกั๋นไปเต๊กกั๋นมา ตุ๊เจ้าเอาควันอุดังขี้มูกหื้อก้อน เออ บุญเป๋นตั๋วอี้บ่ได้กา เตวดาตี้ฮักษาตั๋วของเฮา ได้แก่เตวดาตี้จ้วยดูแลฮักษากิจก๋านงานต่างๆ และก็ตั๋วเฮา รวมไปเถิงบ้านเรือนร้านก๊า ครูบาอาจ๋ารย์ได้เกยเล่าหื้อฟัง ว่าเตวดาบางต๋นบางองค์อาจจะมีบุญน้อย มีฤทธิ์น้อย และบ่สามารถจ้วยเหลืออะหยังเขาได้ คือจ้วยได้ แต่จ้วยได้บ่นักเต้าตี้เฮาต้องก๋าน ถ้าเฮาทำบุญหื้อตาน กรวดน้ำอุทิศหื้อเตวดาตี้ฮักษาตั๋วเฮาบ่อยๆ มันเป๋นก๋านเพิ่มฤทธิ์ว่ะ เพิ่มอำนาจ หื้อแก่เตวดาฮักษาตั๋วเฮาอะ ปี้น้องต้านผู้ฟัง อันเนี้ยป้อหลวงก็นำปฏิบัตินะ กรวดน้ำตลอด กรวดน้ำหื้อเถิงเตวบุตรเตวดาตี้ฮักษาตั๋วเฮาเนาะ และครูบาอาจ๋ารย์ต้านได้กล่าวไว้ว่า บ่ว่าจะถวายทานแด่พระสงฆ์ หรือป้อแม่ญาติกาปี้น้อง หรือจะล่วงสุดเอาสิ่งของตังหลายโยนหื้อหมูหมากาไก่ หรือว่าเอาเศษอาหารโปรยหื้อมดกิ๋น เอาโยนหื้อป๋ากิ๋น ย่อมจักเกิดกระแสบุญขึ้น เป๋นแสงเรืองรองแผ่ออกจากตั๋วคน เนี่ย ปี้น้องต้านผู้ฟัง ได้สักบ่กี่นาที ก็พุ่งขึ้นไปยังเบื้องบน เพื่อสะสมเป๋นก๋องบุญ ดังนั้นปี้น้องต้านผู้ฟัง เวลาตี้เฮาจะหื้ออะหยังกับใผเนี่ย ก็ควรตั้งจิตอธิษฐาน แล้วระลึกว่าขอบุญนี้จงเป๋นของเตวดาตี้ฮักษาตั๋วแห่งข้า ลองนำปฏิบัติผ่อเน่อ เพื่อว่าบุญนี้ หรือว่าบุญเนี้ยจงเป๋นของเจ้ากรรมนายเวร หรือว่าบุญเนี้ยจงเป๋นของเตวดาตี้ฮักษาตั๋วข้า บุญตี้ข้าพเจ้าได้กระทำในบัดนี้จงเป๋นของภูตผีปีศาจ และภูตนางน้ำ ยักษ์ตี้อาศัยอยู่ในสถาน สวน ไร่นา เถื่อนถ้ำ คูหา ดอยป่า บ้านเรือน วัดวาอาราม ก็ว่าไป หรือถ้าเฮามีลูก ก็อธิษฐานเป๋นของเตวดาตี้ฮักษาลูกของเฮา จงเป๋นของเตวดาตี้ฮักษายังป้อแม่ของเฮา จงเป๋นของเตวดาตี้ฮักษายังลูกผัวของเฮา หรือว่ามีลูกมีเมียแต่เขามักจะปฏิบัติประพฤติต๋นบ่ดี เป๋นลูกก็สอนบ่ใค่เอากำ ก้าวร้าว ดื้อด้าน ก็อธิษฐานได้เหมือนกั๋น ปี้น้องต้านผู้ฟัง เต้าตี้ลองปฏิบัติมาเนี่ยมันได้ผล มีคนทำมาละ มีอยู่คนนึ่งโทรมาหาติ๊กติ๊ก ผัวข้าเจ้าไปมีกิ๊ก กั๋นเผลอมันก็ไปอะ เผลอมันก็ไปอะ ก้ามันไปมีกิ๊กนะ เฮาบ่ว่านะ มาตุ้งสตางค์ไปเสี้ยงตวยเนี่ยเนาะ เจ็บใจ๋ เจ้าเป๋นคนเฮี้ยคนหาว่า เออ เฮาก็จักเยียะใดก็เลยบอก อั้น เอาอี้ก็แล้วกั๋น เอาหมั่นตรวจน้ำหื้อเขาตึงเมื่อคืน เมื่อเจ๊ามาแลงเน่อ ตรวจน้ำวันละสองเวลา ตรวจหื้อเตวดาตี้ฮักษายังตั๋วผัวของข้านี่เนาะ เออ แล้วหื้อเจ้ากรรมเจ้าเวรตี้เป๋นกรรมเวรต่อกั๋น ก็คือกิ๊กของผัวเฮาน่ะ แกก็เยียะอย่างนั้นตึงวัน โอ้ ได้สักพักโทรมาละ ดีแต๊ละเฮ้ย มันตึงบ่ใก้กั๋นละ บ่าเดี่ยวนี้ว่า ตึงถามหากั๋นแล้วเนาะ มันหยาดน้ำหื้อ กิจก๋านหรือว่าร้านค้า ก๋านทำธุรกิจ ปี้น้องต้านผู้ฟัง มันล้มเหลวหรือว่าซบเซา ทำมาหากิ๋นอันใดก็ฝืดเคือง ได้ 10 จ่าย 20 นี่นะ ได้ 10 จ่าย 20 เปิดร้านขายของอะหยังก็บ่ใค่เป๋นเรื่อง ฮ้องว่าฝืดเคืองไปเหียกู้อย่าง ถ้าเป๋นก๋านทำมาหากิ๋นแบบธรรมดาบดาทั่วไป ก็อธิษฐานเถิงเตวดาตี้ฮักษาตั๋วเฮา หรือเตวดาตี้ฮักษายังร้านของเฮา ก็อธิษฐานไปว่ากิจก๋านใดๆ ก็ต๋ามตี้ข้าพเจ้าได้ทำเนี่ย ขอหื้อสำเร็จ เนี่ย อย่างเงี้ยบ่อยๆ ปี้น้องต้านผู้ฟัง เตวดาตี้ฮักษาตั๋วเฮาเนี่ย เปิ้นจะดูแล อธิษฐานไปเรื่อยๆ ในที่สุดก็จะปบปะความสำเร็จ เนี่ย เต้าตี้ทำมาหลายผู้หลายต้านนี่ ไปอธิษฐานตี้หน้าพระเจ้า เอาตังใส่ขันแก้วตังสาม กราบลงอธิษฐาน ดีกับพระเจ้าบ่วัดหัว พระเจ้าเปิ้นปากบ่ได้หรอก เอาพระเจ้าเป๋นเทพ ทำหื้อจาวพุทธนี่หลงงมงาย กึ๊ดว่าพระเจ้าวัดนั้นศักดิ์สิทธิ์ พระเจ้าวัดนี้ศักดิ์สิทธิ์ มันเป๋นปุคคลาธิษฐานธรรม ปี้น้องต้านผู้ฟัง แล้วก็คนเฮาเนี่ยบางทีบนเจ้าตี้ไว้ พอได้ต๋ามความประสงค์แล้วลืมเปิ้น ลืมเปิ้น เจ้าตี้ก็โขดอะ ไล่บอกหื้อหมู่ผีตังหลายว่ามนุษย์คนเฮาหมู่เนี่ย บ่ได้เน่อเจื้อเขานะ เมื่อใค่ได้เนี่ยมาขอเฮา พอได้ไปดิบได้ดี ปากั๋นลืมเฮาหมด พอเถิงเวลาคนดีๆ ตี้เปิ้นมีปัญหาจะไปจุดธูปเตียนอธิษฐาน ขอร้องหื้อเจ้าตี้เจ้าตางจ้วยพ่อง โอ้ ผีบ่เจื้อ เลยบ่ได้ผล แล้วก็มาบ่นจ่มด่าว่าผีนี่บ่ได้เรื่อง ก็เขาเป๋นผีอยู่แล้วอะ ปี้น้องต้านฟัง บ่ได้ไปเกิดยังปอฟังอยู่ ซ้ำมาด่าซ้ำแถมว่าบ่ได้เรื่อง ผีก็เปรียบเหมือนคนเฮานี่แหละ คนดีๆ มีน้ำใจ๋อบอ้อมอารี คุณธรรมจริยธรรมมีครบ แต่ไปตางใดก็โดนจุ โดนหลอก โดนเปิ้นจุเปิ้นหลอก อย่างเอี้ย ปี้น้องต้านผู้ฟัง คนดีๆ เลยก้อยๆ หายไป หายไป ตึงวันเนี่ยตี้คนดีมันหายเพราะหยัง เพราะมันโดนเปิ้นจุ เปิ้นเป๋นคนกิ๋นคนตานแต๊ๆ เป๋นคนตี้มีความสงสารต่อคนอย่างอื่น หาหื้อปันกับคนตี้ตกตุ๊กข์ได้ยากอยู่บ่ได้ขาด เออ ต่อมาไปจุไปหลอกเปิ้น เลยทำหื้อเปิ้นเป๋นคนใจ๋แคบไปละ ผู้ตี้มีอาชีพเกี่ยวกับก๋านค้า หมายเถิงฆ่าสัตว์นะ บ่ใจ้ฆ่าคนนะ ซึ่งโดยหลักแล้วถือเป๋นก๋านเบียดเบียนชีวิตของสัตว์อื่น ยกตั๋วอย่างเจ้าของโรงฆ่าสัตว์นี่ คนขายเนื้อสัตว์นี่ จาวประมง คนขาย และก็คนหาป๋า คนขายเนี่ย คนฆ่าไก่ ต้านตังหลายเหล่าเนี้ยต้องสร้างบาปตึงวัน ขณะตี้บุญเก่ายังมีอยู่ เจ้ากรรมนายเวรก็บ่สามารถทำอะหยังหื้อได้ แต่ถ้าวันใดตี้บุญเก่าตี้สั่งสมไว้มีก๋ำลังอ่อนลง เรียกว่าเจ้ากรรมนายเวร มีช่องตางเข้าหาตั๋วเฮาได้เนี่ย มันจะทำหื้อเฮาเนี่ย เจ็บเป๋น เป๋นนั่นเป๋นนี่ มีภัยสะปะ เกิดขึ้นกับตั๋วเอง เฮาจะแก้ได้อย่างใด ปี้น้องต้านผู้ฟัง เรื่องเนี้ยมีคนถามมานัก ก็ได้ฮับกำตอบจากครูบาอาจ๋ารย์ว่าจะต้องไถ่ถอน ได้ไถ่ถอน หมั่นทำบุญ และก็ตั้งจิตอธิษฐานบุญนั้นไปเถิงสัตว์ตังหลาย ตี้เฮาได้ฆ่าเขาก็ดี คนอื่นได้ฆ่าเขาก็ดี ทำบ่อยๆ หรือเอาสิ่งตี้เฮาทำนั้น หมั่นทำอาหารถวายพระ แบ่งปันเผื่อแผ่ป้อแม่ปี้น้อง ลูกเต้าเหล่าหลาน อธิษฐานขอบุญเถิงแก่สัตว์ตังหลายเหล่านั้น เจ้ากรรมเจ้าเวรตังหลายได้ฮับผลบุญแล้ว ขอจงหลุดป๊นจากเวรกรรม จิตวิญญาณไปสู่ตี้ดี จงไปอยู่สถิตตี้ภพภูมิสูงขึ้นไปเรื่อยๆ เถิงเตวโลกสรวงสวรรค์ สิ่งตี้กล่าวมาเนี่ย ปี้น้องต้านผู้ฟังนะ มันเป๋นอาชีพตี้คนมนุษย์เฮาต่างเลี่ยงบ่ได้ ต้องเยียะ ต้องทำ ต้องกิ๋น ต้องใจ๊ ยั้งบ่ได้กิ๋นละ เมื่อ 2-3 อาทิตย์ตี้ผ่านมาอู้เรื่องระฆังวัดเนี่ย ซึ่งพระสงฆ์องค์เจ้าใจ๊ตี๋เพื่อส่งสัญญาณก๋านปฏิบัติวัตรสวดมนต์ หรือว่ากิจกรรมอื่นๆ ต๋ามตี้ได้ก๋ำหนด ก็จะมีก๋านตี๋ระฆัง เรื่องเล่ามีอยู่ว่าวันนั้นตุ๊ลุงต๊องเสีย กิ๋นอาหารผิดต๊องเสีย ปกติตี๋ 4 นี่ตุ๊ลุงจะตี๋ระฆังตึงวันน่ะ ลุกสวดมนต์ทำวัตร แต่วันนั้นลืมตี๋ ต๊องมันเสีย เมื่อคืนนอนหลับบ่ได้ ด้วยความอ่อนเพลียก็หลับลืมตื่น หลับลืมตื่น บ่ได้ตี๋ระฆังสักกำ บ่ได้ตี๋ระฆัง เดือดร้อนเถิงอาแปะ ปี้น้องต้านผู้ฟัง เพราะอาแปะจะฆ่าหมู พอตุ๊ลุงตี๋ระฆังตี๋ 4 นี่ อาแปะจะฆ่าหมูละ วันนั้นบ่ได้ฆ่าสักกำ เพราะตุ๊ลุงบ่ตี๋ระฆัง สายแหมสักหน่อยมาหาตุ๊ลุงละ ตุ๊ลุงไม่ตี๋ระฆัง อั๊วไร้บุญว่ะ โอ้ ตุ๊ลุงสงสัย โอ้ ตึงวันปู่แป๊ะนี่มาอาศัยระฆังเฮา ถ้าเฮาตี๋มันจะฆ่าหมูไปขายกาด แต่วันเนี้ยเฮานอนหลับบ่ได้ เฮานอนหลับบ่ได้ นอนหลับบ่ได้ เพราะเฮาต๊องเสีย กิ๋นอาหารผิด ปู่แป๊ะได้บุญอย่างใด สงสัย สงสัย ก็ตุ๊ลุงไม่ตี๋ระฆัง ว่าเลยไม่ได้ฆ่าหมู หมูนั้นเกิดลูกออกมาเก้าตั๋วกั๋นว่ะ ก็เลยได้บุญ จิตใจ๋ของคนเฮาตี้อยู่กั๋นตึงวันตึงวันเนี่ย ปี้น้องต้านผู้ฟัง บางเตื้อก็เป๋นมาร บางเตื้อก็เป๋นคน บางเตื้อก็เป๋นพระ บางเตื้อก็เป๋นเตวดา บางเตื้อก็เป๋นพราหมณ์ เป๋นพรหม จับใส่ซ้ำเตื้อเป๋นมนุษย์ จับใส่ซ้ำเตื้อเป๋นเดรัจฉาน จับใส่ซ้ำเตื้อเป๋นอันธพาล จับใส่ซ้ำเตื้อเป๋นคนโหดร้ายทารุณ จะปลูกพืชก็ต้องเตรียมดิน จะกิ๋นก็ต้องเตรียมอาหาร จะพัฒนาก๋านงานก็ต้องเตรียมคน จะพัฒนาใผๆ เปิ้นสอนหื้อพัฒนาตนเอง ต้องพัฒนาตนเองหื้อดีเหียก่อน แล้วถึงจะไปพัฒนาคนอื่น มีโอกาสได้ปบปะกับเปื้อน เหมือนดั่งได้ปะกั๋น ฝากข้อคิดไว้ว่า คุณสมบัติของนักปกครอง และอานิสงส์ของก๋านกระทำในหน้าตี้ อุปมาเหมือนเฮาต๋ามเตียนไข ถ้ามันหมดไป ดับไปก็มอกอั้นเนาะ มอบงาน มอบอำนาจ อาจหาญตี้จะปฏิเสธ มันเหมือนเฮาต๋ามเตียนไขนะ ปี้น้องต้านผู้ฟัง ถ้ามันดับก็ได้อั้นนะ เหมือนกับว่าเฮาเยียะก๋านทำงานต๋ามหน้าตี้อย่างใดอย่างนึ่ง พอหมดวาระแล้วมันก็บ่มีประโยชน์หยังละ ปี้น้องต้านผู้ฟัง เฮาบ่ได้ไปทำหยังละ เพราะมันหมดหน้าตี้ของเฮา ครบวาระของเฮาแล้ว เพราะฉะนั้นเปิ้นสอนบ่หื้อยึดติด ในช่วงตี้เฮาเป๋นผู้นำก็ต้องทำตั๋วเป๋นก๋าง มีก๋านพัฒนาขึ้นเรื่อยๆ พัฒนาตนเอง เมื่อเฮาพัฒนาตนเองดีแล้ว ถึงจะไปสอนคนอื่น ในขณะตี้ตั๋วเองอะ โอ้ เต๋มก้น มีหั้นหมด สะปะสะเปด จะไปกึ๊ดว่าใผบ่ฮู้ ในสมัยยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง อะหยังๆ เขาฮู้กั๋นหมด อู้ไปมาเวลาหมดละ ปี้น้องต้านผู้ฟัง ป้อหลวงขอนำรายก๋านจากไปก่อนเน่อ ขอสวัสดีครับ